그리고 행복하다는 소식을 들었습니다. 손 잡아주지 못해서. 아주 오래전부터 손에 대한 글을 쓰고 싶었다. 당신의 손에 관한 글을. 당신 손에 소독약을 발라준 적이 있었다. 아마도 내가 당신 손을 잡았거나 최소한 당신 손에 내 손을 덮었을 것이다. 하지만 그때 손의 온도도 촉감도 기억나지 않는다. 당신의 얼굴만 기억날 뿐. 손이 기억나지 않는다는 사실이 나는 놀랍다. 꽤 긴 시간을 보면서 지낸 사이인데도 당신 손이 어떻게 생겼는지 기억할 수 없다니. 마치 한 번도 가본 적 없는 세상의 아주 먼 곳을 그리워하면서 사는 나의 습관처럼 그렇게 불쑥 떠오른 당신의 손. 그럼에도 잊히지 않고 잊을 수 없는 손이라니. 밝은 색이었을지 작았을지 손등의 표정이 어땠을지 도무지 모르겠는 손. 햇빛을 가리느라 손을 올렸을 때도 본 것 같고 손가락으로 종이에 글씨를 가리킬 때도 본 적은 있지만 영 기억이 나지 않는 손. 장작 앞에 여럿이 모여 불을 피우려고 한 날이었다. 당신이 성냥을 처음 사용해 본다며 익숙하지 않은 듯 성냥을 그어봤지만 성냥이 부러져 버렸을 때 나는 당신에게 힘 빼고 성냥개비 긋는 법을 알려주었다. 다시 시도에 붙인 성냥불로 장작에 불이 붙자 기뻐하며 당신이 말했다. 가방에 성냥 가지고 다니는 사람 처음 봐요. 취미가 불장단입니다. 장작불을 바라보던 당신이 내 썰렁한 농담에 고개를 들어 나를 쳐다봤던 일. 그리고 그 성냥을 가지라고 당신에게 건넸던 일. 아직도 난 여전히 그때 이 말을 하지 못한 걸 지금도 후회한다. 당신에게 불을 선물할 수는 없으니 대신 성냥을 선물하는 겁니다. 인생의 대부분 발이 하는 일과 손이 하는 일로 이루어진다. 하지만 누구나 아마도 손의 분량이 훨씬 더 많다고 생각한다. 삶을 조각하는 임무는 절대적으로 손이 맡는다. 손의 쓸모를 떠올릴 때마다 자연스럽게 연상되는 손의 장면이 있었고 그것이 당신의 손이었다는 사실을 처음 고백한다. 손을 보는데 마음이 미어지는 사람이었다. 다른 것도 아닌 손만으로 그 사람의 많은 걸 들여다보고 있는 기분. 어쩌면 손에 보이는 것은 얼굴 표정일 수도 있으며 사연일 수도 있으며 마음일 수도 있는 것. 손은 당신하고 조화롭게 잘 지내고 있을 터인데 내 숨이 턱 하고 막혀오는 것은 당신에 대한 그만큼의 애정 때문일런가? 그때 덥석 손을 잡고 싶다는 내 머릿속 충동만으로 찌르르 전기가 오를 듯 했던 건 좀 그런 일인가? 잊히지 않는 손, 그 손을 지휘하는 손목. 당신이 필요로 하는 것을 끌어모으기 위해 뻗는 것이 손과 손목이겠지만 당신 손은 맨손으로 운을 파내는 일을 했던 것만 같다. 그토록 이제까지 당신 손이 잊히지 않는다면 나는 그 손을 가지지 못한 것이 아니고 무엇이겠는가. 장작불이 다 꺼져갈 무렵 무심코 당신이 막 벗어놓은 면장갑을 꼈을 때 느껴지던 당신 손의 온기. 손을 잡지 않고도 그걸 느낄 수 있다면 어떤가? 손잡는 일 따위에 시간이 걸린다 한들
그것이 나쁘지 않다고 믿는 사람이 있지 않은가? 나는 당신이 잠시 머물다 가는 이 별에서 나는 추워하는 사람 하나 데우는 의자면 어떨까? 땀 흘리며 모래먼지 같은 꿈에 쫓기는 사람 하나 시키는 그늘이면 어떨까 싶다. 나는 당신의 생일을 꼭 챙겨주고 싶지만 언제인지 모른다. 생일을 알게 된다면 그때 꼭 당신의 장갑을 갖고 싶다고 말해줬으면 한다. 나의 맨 처음 생일 선물이 꼭 장갑이어야 하는 이유는 당신의 그 빈손이 아니었으면 해서 당신의 시린 손을 내 손을 대신에 덮어주기 위해서다. 그러면 당신은 선물에 담긴 의미 따위는 모른 척하고 받아주는 것으로 하자. 그래야 눈이 펑펑 내리는 날이면 눈이 내린다는 핑계를 앞세워 문자를 보낼 수 있을 것이고 길 위에 나와 당신 두 사람의 발자국을 찍을 수 있을 것이다. 그 발자국은 당신과 나의 나란한 방향을 기록하면서 영원히 그대로 얼어 있으면 좋겠다. 그리고 남겨진 일이 있다. 언젠가 나는 당신의 손을 잡고 말해주겠노라. 참 많이도 사랑했다고. 사랑한다고 말해야 하는 때가 지금이 아닌 것은 나 당신을 오래 사랑하고 싶기 때문이라고도 나중에 명백히 말하겠노라. 어떤 날에 문득 그런 사람이라면 언젠가부터 하지 않게 된 것이 후회스럽지만 누구에게 사귀자 말을 한 적이 있었다. 아니다. 그런 말은 안 했고 돌려 말했던 것 같다. 좋아한다는 말을 돌려 말해도 가닿게 되는 것 같다. 하지만 어쩌다 누구의 확답도 못 듣고 어쩌면 나는 약간의 엄살을 섞어 말하자면 그렇게 지쳤으며 그냥 다른 먼 곳으로 여행을 떠났는지도 모르겠다. 그런데 연락이 왔다. 나도 누구도 두 사람 다 전화번호가 바뀐 상태였음에도 서먹하지 않으려고 와인을 마실 수 있는 곳으로 약속을 잡았다. 누구는 계속 옛날 이야기만 했다. 나한테 그때 뭐라고 얘기했는지 알아요? 하면서 시작한 이야기는 내가 했던 기억나지도 않는 말들을 되풀이하고 있었다. 내가 했던 말들은 이랬다고 한다. 나랑 여행 가면 되게 좋아요. 내가 카페에서 일하고 있으면 맘껏 돌아다니다가 다시 그 자리로만 찾아오면 같이 밥 먹고 밥 먹은 후에도 혼자 다니게 해줄 수 있어요. 미술관도 데려다주고 그 앞에 있을게요. 바닷가도 데려다주고 그 근처 카페에서 글 쓰고 있을게요. 그래서 제가 뭐라고 했냐면요. 글쎄요, 난 같이 다니는 게 여행인 것 같은데요. 가뜩이나 예민한 사람이 여행 가서 일까지 하고 있으면 얼마나 예민해져 있을까요? 아, 그랬구나. 누구는 안 데려다주면 아무데도 못 가는 사람인 줄 알았나 보다. 근데 그때도 예민의 세포를 온몸에 달고 다녔구나. 누구는 계속해서 옛날 이야기만을 이어갔다. 그래서 재미없어져 갔다. 아마도 나로서는 그때 원하는 대답을 듣지 못했다는 서운함 같은 게 있었으니 약속 자리에 나오면서도 탐탁지 않았던 건 어쩌면 당연하면서도 동시에 한심한 태도였을까?
나는 계속해서 이야기를 듣는 척, 많은 척 하면서 갑자기 불쑥 떠오른 기억이 하나에 진입해 들어갔다. 당신의 그 한마디가 기억난 것이다. 내가 누구에게 들은 말 중에 거의 유일하게 기억하는 건 이 한마디. 출렁이는 내 마음의 바다에 단호히 끼얹은 그 말. 왜 하필 나예요? 하필이라니? 하필? 하필이라는 말을 쓰다니. 사람이 사람을 좋아하는 감정에 하필이란 말을 얼마나 억울한 기습인가? 왜 저리 성격이 와글와글해서, 왜 저리 성격이 밝아서 박자를 못 맞추는 걸까 싶었던 네 가지와 싸가지의 중간쯤 되는 그런 발언을. 그러니까 어쩌면 나는 누구에게 아주 적당하지 않다는 이유로 거부당한 것이다. 하지만 또 적당하다는 기준이라는 건 사랑이란 그릇 앞에서 얼마나 인색한 분량일까? 그 후로 나는 싸늘해졌다. 누가 왜 싸늘해진 거냐 묻기에 말했다. 길을 잃었다고 생각했는데 정확히는 길을 잘못 들었던 거예요. 그게 마지막 남긴 말이었으리라. 아침에는 이 문제가 전화로 불쑥 이런 말을 했다. 사랑의 다른 말은 약속이야. 어떤 식으로든 깨지거든. 옆집 감나무에 비가 내리는 창밖 풍경을 내다보면서 사랑이 약속이라면, 사랑이 깨져버리기 쉬운 거라면 사람들은 무엇 때문에 자신의 전부를 거는 걸까 생각했다. 실제로 사랑은 많은 약속으로 구성되어 있다. 자존심을 내세워 감정을 그르치지 않는 것, 싫어하는 것을 나누지 않는 것, 거짓말 따위로 자신을 가리려 하지 않는 것. 쓸쓸하지만 그 약속을 잊는 것이 아니라 고의적으로 잃어버리고 마는 형태가 사랑의 끝이다. 세상 모든 사랑의 끝에 대해 생각하면서 결국은 불일치하고 많은 사랑이라는 생명체의 운명을 누구도 어쩔 수 없음에 대해서도 생각한다. 한 사람이 혼자서 하는 게 사랑은 아니기에, 한 사람이 할 수 있다 하더라도 그건 사랑이 아니기에 우리는 사랑하다가도 어긋나고 이어보려고 해도 고스란히 해진 자국을 남긴다. 비가 온다고 그날을 망치는 것도 아니고 화창하다고 해서 온 마음이 개는 것도 아니지만 계속해서 날씨와 계절과 상관있게 사는, 날씨를 핑계로 산 꽃다발이 가닿는 누구라든가 바람이 불어서 누군가를 만나야 할 것 같은 감정을 가진 사람으로 살고 싶다. 그래서 어떤 날에는 문득 이렇게 묻고 싶은 사람을 만나고 싶다. 무슨 생각해요? 그 말에는 온도가 거의 없는 것 같지만 없다고만은 할 수 없는, 상대방을 향한 감정의 영향권 아래에서만 불쑥 꺼낼 수 있는 말. 이 말을 시작으로 서로가 찬바람을 맞은 것처럼 코끝이 찡해질 수 있다면, 그럴 수 있다면. 당신이 행복하다는 소식을 들었습니다. 사랑 때문에 사랑이 망하는 수도 있습니다. 사실 사랑을 살리는 것은 사랑의 위대한 힘 때문이지만 사랑이 죽은 것은 사랑의 균형 때문일 때가 많습니다. 사랑은 얄궂게도 상대를 가져야 한다는 속성이 있어서예요. 사랑하는 일, 있는 그대로 한 사람을 사랑하기란 얼마나 어려운 일인가요? 굳이 사랑을 내 것으로 만들어야 하고
내 마음 위주로만 상대를 당겨야 했던 날들은 우리에게 상실의 고통을 안겨줍니다. 그렇지만 그게 다가 아닌 것. 사랑의 힘은 무엇도 될 수 있게 하고 그 무엇도 가능하게 했습니다. 창문 유리에 내려앉은 빗물, 초록을 뒤집어 쓰기 시작한 앙상한 나뭇가지, 삶의 에너지로 내려앉는 햇살. 이 평범한 것들도 사랑으로 인해 짙은 감흥으로 다가올 뿐 아니라 다시 태어난 것만 같은 환각도 가능하게 하죠. 나같이 사랑이 많은 사람을 만나면 안 돼요. 사랑이 많고 넘치는 것은 명백히 꾸짖을 일이지만 나와는 반대로 당신에게 사랑이 없다면 그런 당신을 만나지 않겠다는 말과는 또 다릅니다. 당신을 처음 만나고 마침 나에게도 어느 날부턴가 몸속에 나비 한 마리가 날아와 앉은 느낌. 아니, 나비보다는 크고 날개짓도 더 커서 새라고밖에 부를 수 없는 감정이 심장 한가운데 앉아 있습니다. 먹이를 주는 것도 아니고 따로 새장을 만들어 주는 것도 아닌데 그렇게 얼마간을 퍼드덕거리고 노래하고 심장을 쪼아대기까지 합니다. 그렇다면 다시 뭐라 부를까요? 이 새 한 마리를요. 하지만 이 존재 덕분에 힘이 납니다. 이 존재에 맥없이 기대게도 됩니다. 이것이 바로 사람의 일입니다. 인연을 끌어들이지 않고는 살 수 없는, 어쩔 수 없는 일. 아주 조용한 불빛이 드문 곳에 서서 밤하늘을 올려다보고 있으면 조금은 알 것 같은 기운들이 몰아칩니다. 너무 모르고 살았거든요. 그리고 잊고도 살았습니다. 아주 중요한 것들을요. 별이 흐르는 길을 따라 줄을 그어 이렇게도 이어보고 저렇게도 더듬어 찾아봅니다. 호젓하고 먼 곳이라면 더할 나위 없이 완벽할 것입니다. 그 휘황찬란한 밤하늘의 문장들을 따라 읽다 보면 우리의 사소함들이 얼마나 별것 아닌지, 우리가 살아있다는 것이 얼마나 찬란한 일인지 알게 돼요. 이렇게 중얼거리면서 말이죠. 그래도 된다면 다 사랑하리라. 그런 후에 그래도 된다면 다 잊으리라. 그 우주에 띄워놓은 무량대수의 별들을 두 손에 떠다가 바치고 싶었죠. 찬바람이 불기 시작하면 찬바람이 저 별을 다 가져가기 전에 당신을 더 사랑하겠다고 다짐했었는데요. 인연은 단단하고 따뜻한 것일 수만은 없겠죠. 그 과육은 쉽게 상하고 터져서 진물이 흐르기도 하고 까져야 할 껍질은 더 부풀기만 할 뿐 까지지도 않습니다. 그 오묘함 앞에서 우리는 기쁨 대신 눈물을 쏟기도 하는 것이겠죠. 그러나 인연이 아니라면 어떻게 사람이라는 별에다 싹을 틔울 수 있으며 짧지 않은 시간 동안 어찌 서로에게 묶일 수 있단 말인가요? 다르게 살아온 것이 분명한데 어떻게 두 사람이 하나로 묶일 수 있단 말인가요? 우리는 인연인 것에 갉아먹히기도 하지만 그렇더라도 우리는 분명 인연인 것으로부터 태 하나를 더 얻고 맙니다. 이것만은 진실이에요. 투명하면서도 완벽한 진실. 만약에 말입니다.
우리가 이번 생에 꽃으로 태어났는데 꽃을 피우지 못하고 사라진다면 말입니다. 꽃으로 태어났다고 할 수도 없을 것이고 망한 인생이나 다름없을 텐데 말이죠. 꽃으로 인사하고 꽃으로 서로의 존재를 알아봐야 하는데 꽃으로 피지 못한다면 이번 생에 제대로 온 거라고 할 수 없는 건 아닌지요. 일생에 단 한 번 꽃으로 피어나기 위해 우리는 이토록 살고 있는지도 모릅니다. 그 꽃은 어떤 행복이기도 하며 어떤 성공이기도 할 것이고 어떤 깨우침이기도 할 것인데 그렇다면 인생의 마지막에 그 꽃을 피웠노라 말할 자는 누구인가요? 짧게 열흘을 피었다 지는 것이 꽃이라면 그 꽃의 생애 앞에서 의연할 사람은 누구인가요? 사랑이란 참 쓸데없는 것 같지만 사람을 살아있게 한다는 면에서는 마법, 그 이상의 힘을 포함합니다. 인간이 회귀해야 할 발원지이며 절대적인 본질이고 우주의 단 하나의 점인 나를 이루는 뼈대입니다. 헌데 그렇게나 머뭇거리는 것, 그 기미를 멀리하려는 것, 자기가 손수 지은 집에만 들어가고 밖에는 나오려 하질 않거나 심지어 사랑을 조심하려는 것이 우리들 사랑이죠. 그치만 사랑은 전 생애를 걸고 생애 자체를 증발시켜버리는 애틋함. 그 자체라서 여릴 수밖에 없어요. 그러니 사랑은 차라리 꽃입니다. 사랑의 순간과 사랑의 절정과 사랑의 소멸, 이 모두가 한 송이입니다. 그 꽃의 향기는 사람을 미치게 하는 힘이 있다는 것만으로 당신에게 필요합니다. 그러니 사랑으로 무엇을 할 수 있을 거라 기대하잖아요. 꽃이 전 생애를 걸고 피어나듯 당신도 이제 꽃처럼 피어나서 아직껏 사랑할 수 없었다면 사랑할 수 있을 때까지 그 꽃에 집중해요. 대부분의 사람은 사랑을 하고 대부분의 사람은 사랑을 잃고 대부분의 사람은 사랑을 기억하겠지만 사랑을 기억하는 편이 제일 나을 겁니다. 살아갈 힘을 남기자면 그것입니다. 모두를 걸고 모두를 잃는다 해도 그것이 무슨 대수일까요? 내가 아는 사랑은 이럴 텐데요. 그렇지만 성공보다 당신이 중요하다고 말할 수 있어도 시보다는 당신이 덜 중요하다고 말하는 사람일지라도 거짓말로라도 당신이 시라고 말하지 못하는 사람일지라도요. 그 모두를 알아차린 당신이 떠난 겁니다. 잘못 채운 단추를 뜯어버리고 갔고 그토록 찬바람을 남겨놓고 떠난 당신도 배가 고프면 라면 봉지를 뜯어 마른 면을 뽀개 아작아작 삼키겠지요. 그리고도 허전함이 가시지 않아 마음을 달래러 걷기 위해 나섰다가 소나기를 흠뻑 맞고는 비 맞은 생쥐꼴이 되기도 하겠죠. 당신도 그렇게 뻔하게 살 거라 상상했습니다. 우리는 그렇고 그런 삶을 뛰어넘을 재주가 없으니까요. 그 어떤 용서보다 그렇게 믿는 게 맞을 것 같았습니다. 그럼에도 당신을 미워했고 당신이 행복하다는 소식을 들었기 때문입니다. 미워하는 사람을 미워하면서도 마음속 어딘가 너무 가깝게 두었기 때문에 힘들었던 겁니다. 당신을 미워하게 된 경우는 더 그럴 수밖에 없어서 인생이 꺼질 것처럼 힘들고 지치고 그랬습니다.
문득 하늘을 올려다봤는데 그래도 미워하고 있다는 사실도 다행이라는 생각을 들었어요. 하늘은 내게 뭐든 할 말이 있으면 말하라고 하는 것 같으면서 그래서 저 밑에서 뭔가 말이 올라오려 할 때 문득 떠오르는 사람. 하나쯤은 가져야 하는 거야 라고도 말해주는 것 같았거든요. 당신이 행복하다는 소식을 또 들었습니다. 당신의 행복은 당신 혼자 만드는 것이기를 바랍니다. 당신이 내게 따뜻하게 지내라고 마련해준 장작들도 그 장작들을 피워 영롱히 빛났던 어느 밤의 불꽃들도 모두 돌아왔으면 좋겠습니다. 불을 지피는 데 썼던 성냥갑과 불 앞에서 간절히 빌었던 그날 밤의 아름다운 소원들까지도 말입니다. 하루 종일 의자 하나를 생각했습니다. 당신 생각으로 찬바람도 걱정도 또 그리움도 따뜻하게 안치고 싶어서 말입니다. 오늘 올려다본 하늘이 내가 아는 모든 사람들이 본 하늘하고 똑같았으면 좋겠습니다. 내가 본 아름다운 하늘이 이 지구에 사는 모든 사람들이 똑같이 보고 고개를 끄덕였던 하늘이라면 좋겠습니다. 다른 건 다 불가능해도 하늘에 관해선 가능할 것 같다는 생각을 해 보았습니다.